এইটো চাওকচোন, ফাৰ্ষ্ট ছিংগাপুৰ মেডিকেলৰ পৰা এনেকে ওলাই লৈ অহা হ'ল জুবিন দাক, তাৰ পাছত এয়াৰপৰ্টৰ পৰা, তাৰ পাছত সৰু হোজাইৰ পৰা, তাৰ পাছত এইবাৰ GMC মেডিকেলৰ পৰা, মানে যেন শান্তি দিয়া নাই। দোস্ত, সময় আহি গৈছে আমাৰ যুঁজাৰ বৰ্তমান। আজি হৈছে 23 ছেপ্টেম্বৰ 2025। আজিৰ দিনটো অসমৰ ইতিহাসত এটা এনেকুৱা দিন হৈ ৰ'ব, যিটো দিন হয়তো আমি আমাৰ মৃত্যুলৈকেতো আমি পাহৰিব কেতিয়াও নোৱাৰোঁ। Réngama, airupé dukkané doyingé, airupé mídírkané doyingé. Longé sém kapasu ipé émna mémangai. Kapasu dakom hokkírko lomda kapasu ipé émna mémangai. No ngolumpé appíng kindagai, Zubin ngoluk kai bí, 19 September 2025 sondo sikang. Sidakom bík ajiné amírdém sirolopé romam métung. Siro 23 September 2025 bong. Siro finally romtobong. Romdaggom ngolukké oko uttorém sin pamang sirolopé kapila. Séko uttorém bilayen, séko uttor kídíém biyen. জুবিনদাৰ পিতৃ আছে, যিয়ে নিজৰ জীয়েকক হেৰাইছে, নিজৰ পত্নীক হেৰাইছে, নিজৰ এতিয়া ল'ৰাটোকো হেৰালে। সেই পিতৃক কুৱেশ্যন লাগে যে মোৰ ল'ৰাটোৰ লগত কি হ'ল। So réngama, appíngké ukum ringong dudak, appíngké dungko dakok dudak. So ngoluk Zubin kai bí dungai. Odokké sé bíkké né ommang dung, ané babo dung. Ané babo dém siro uttorém lagidak. Né dém uttorém lagidak. Séko biladun? Supak séko bilayen no luktok réngama. Émpila ludung, no ngolu ekota mamílo uttor kídém palamang. Émpila ludung appíng ekota lai, odopak uttor dém paipé émna ngo médak. Odokké rais, video sém éddíko kaluji, réngama, video sém eneka share tok mane jate jen. Émpé lugemabong, so réngama, mane, dukdak mane, airupé mídírdak. Émdaggom jen, kapila ngo siro video sém bonai panam video nam nola appíngé kindupé. So guys, eneka dukdak na mane. তো বলক, first medical যাওঁ, য'ত জুবিন দাৰ পুনৰ একবাৰ postmortem হৈ আছে, কিছু প্ৰশ্নৰ সন্ধানত। আজি আমি জুবিন দাক দিব খোজা হয়তো চবচে ডাঙৰ গিফ্ট সেইটোৱে হ'ব যে জুবিন দাৰ লগত কি হ'ল। কিন্তু এক ছেকেণ্ড, এইফালেৰে চাগে যাব নোৱাৰিম, কাৰণ সেইটো জুবিন দাৰ ঘৰ, তাৰ সন্মুখত বহুত মানুহ আছে, তেওঁলোক যাবলৈ ওলাইছে সোণাপুৰলৈকে। তো আমি এইফালেৰে যাওঁ। এতিয়া কথাটো চিধা, আমি জুবিন দাক শেষ উপহাৰ দিব লাগে। আৰু শ্ৰদ্ধাঞ্জলি জুবিন দাৰ কাৰণে শেষ উপহাৰ নহয়। জুবিন দাৰ কাৰণে শেষ উপহাৰ আমি কিমান মানুহ ওলাই আহিছোঁ, কি কৰিছোঁ, কি মিউজিয়াম বনাম, এইটো নহয়, এইবিলাক হৈ থাকিব। জুবিন দাৰ কাৰণে সকলোতকৈ ডাঙৰ উপহাৰ, সকলোতকৈ ডাঙৰ শ্ৰদ্ধাঞ্জলি হ'ব যে জুবিন দাৰ মৃত্যুৰ আচল ৰহস্য, কাৰণ এই মৃত্যু সহজ নহয় বুলি আপুনিও গম পাইছে, আমি সকলোৱে গম পাইছোঁ। সেইকাৰণেই চাগে আজি জুবিন দাৰ শেষ বিদায় দিয়াৰ দিনাখনো আজি GMCHত যাব লগা হৈছে জুবিন দা, তাত postmortem কৰিব লগা হৈছে। এয়া চাওক কিমান মানুহ ৰৈ আছে GMCHৰ এই ৰাস্তাটোত, পাহাৰৰ ওপৰৰে এই ৰাস্তাটোত। তো এতিয়া এইফালেৰেই লৈ যোৱা হ'ব সোণাপুৰলৈকে। তো আৰু হোৱা চাওক, জুবিন দা ওলাই আহিছে। চাওকচোন কেনেকুৱা কথা হৈছে এইটো, চাওকচোন। ফাৰ্ষ্ট ছিংগাপুৰ মেডিকেলৰ পৰা এনেকে ওলাই লৈ অহা হ'ল জুবিন দাক, তাৰ পাছত এয়াৰপৰ্টৰ পৰা, তাৰ পাছত সৰু হোজাইৰ পৰা, তাৰ পাছত এইবাৰ GMC মেডিকেলৰ পৰা, মানে যেন শান্তি দিয়া নাই। তো মোৰ এই ভিডিঅ'টো কেতিয়া চাই আছে নাজানো আপোনালোকে, হয়তো আজিৰ এই দিনটোৰ পৰা 1 মাহ দেৰিকৈ চাই থাকিব পাৰে, 1 বছৰ দেৰিকৈ চাই থাকিব পাৰে। যদি দেৰিকৈ চাই আছে, 1 বছৰ দেৰিকৈ চাই আছে, 2026 চনত চাই আছে, যদি 2000 আপুনি পিছত চাই আছে, জুবিন দাৰ লগত কি হ'ল কমেণ্টত লিখকচোন, যে জুবিন দাই দোষীয়ে শাস্তি পালেনে সঁচাকে, যাতে কমেণ্টত এনেকে নাহে যে শাস্তি নাপালে। এই 3-4 দিনৰ এই নিস্তব্ধ গুৱাহাটীখনৰ কথা আপুনি মৃত্যুৰ আগলৈকে ক'ব পাৰিব যে যেতিয়া জুবিন দা আমাৰ পৰা হেৰাই গৈছিল, গোটেই গুৱাহাটী এনেকে নিস্তব্ধ হৈ গৈছিল। দোকান পোহাৰ কাৰো আদেশত নহয়, মানুহে নিজে বন্ধ কৰিছিল। তো এই নিস্তব্ধতা আজি 2টা বজাৰ পৰা যেতিয়া জুবিন দা বিলীন হৈ যাব, তাৰ পিছৰ পৰা খুলিব বুলি কৈছে, চৰকাৰেও কৈছে। কিন্তু জাষ্ট অনুৰোধ এটাই যে এই নিস্তব্ধতা যাতে আমাৰ নিস্তব্ধতা হৈ নাথাকে, যে এতিয়া জুবিন দাটো গ'লে বাকী যি হয় হ'ব, এনেকুৱা যাতে নহয়। কাৰণ সেই মানুহজনক আমি শেষ শ্ৰদ্ধাঞ্জলি দিবই লাগিব। So réngam, siro 23 September 2025, 19 September 2025 dopé sikang ngolukké Zubin kai bí, 19 September 2025, odokké 23 September siro 2025, lopi longo ikao bíkké sinamé, émpigela sirolopé kapil matan? Kapil mépanam pidun? Siro bíkké ajiné amíré yamík gédubong. Ajiné amír yamík gédaggom siro longéso, romdak longéso, rompédak longéso postmortem itenkupé émnam karon dokkon? Bím kapé mokitan aru séko mokitan édém bulum kinkunam légangé, siro longéso ako bím postmortem itendungkung. Odokké pak siro bím romna muktoikung ngoluk hé dungko amo sokké. Sir finally romdubong 19 September 2025 so. Émpin dinko ngolu édílo sin kapasu ipé émna mémangai. So guys, ngolu sékosin bím méngam lamai. Ngolu Zubin kaiké légang sé video sém nolu éddíko réngamé kaluji, appíngé share to. So réngama, ngo sogolok lugela médubong. Odokké hémupin anu anu video ngém kanam légangé, ngok YouTube channel bok subscribe dém subscribe gela, bell notification dém on gela, all select la mabilang. Odokké hémupin anu aru lédubo video lo kapai kupé. Bye guys.